సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది, ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. ఎక్కడ చూసినా ఇదే సాంగ్ వినిపిస్తుంది. ట్రెండింగ్‌లో ఉంది ఈ సాంగ్. అందుకోసమే ఈ వీడియో చేసిన. సూపర్ అంటే సూపర్‌గొచ్చింది వీడియో. అందరికీ నచ్చుతుంది. చూసారు కదా! కంపల్సరీగా చూసిన వాళ్ళు కంపల్సరీగా లైక్ కొడతారు అని అని అనుకుంటున్నా. సో తప్పకుండా లైక్ కొట్టండి ఫ్రెండ్స్. వీడియో గురించి నైస్ అనో, గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. అండ్ వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో చాలా వీడియోస్ వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడొచ్చు. సో ఫ్రెండ్స్ ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటో సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఈజీగా చేసుకోవచ్చు. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. సో కాపీ ఎఫెక్ట్ కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత సెకండ్ ఫోటో పేస్ట్. సో మళ్ళీ థర్డ్ ఫోటో పేస్ట్. 3 ఫోటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో దిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోండి. సో ఇక్కడ 6 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటో పేస్ట్ చేసి మధ్యలో 3 ఫోటోస్ గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ 3 ఫోటోస్ గ్యాప్ ఇవ్వండి. ఇంకో ఫోటో పేస్ట్. సో సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకుంటూ రావాలి. లాస్ట్ వరకు సేమ్ ఉంటుంది. సో ఇక్కడ ఈ ఫోటోని కూడా సేమ్ ఇదే ఎఫెక్ట్ యాడ్ చేసుకోండి. సో యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు చిన్న సైజ్ ఫోటోస్ ఎన్ని ఉంటాయో అన్ని ఫోటోస్‌ని ఒకటే ఎఫెక్ట్ వస్తది. ఫస్ట్ ఇక్కడ 4 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోండి. చిన్న సైజు ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా 1 బై 1 మొత్తానికి కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్‌లో యాడ్ చేసుకోండి ఇలా. సో ప్రతి ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ప్రతి ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ 3 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 3 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. ఈ ఫోటో వదిలేసి మళ్ళీ 3 ఫోటోస్. మళ్ళీ 3 ఫోటోస్ కంప్లీట్ అయితే ఒక ఫోటో వదిలేసేయాలి. మళ్ళీ ఇంకో 3 ఫోటోస్ యాడ్ చేసుకోవాలి. కంటిన్యూగా ఇదే ప్రాసెస్. ఈ ఫోటో వదిలేసి మళ్ళీ 3 ఫోటోస్. మళ్ళీ ఈ ఫోటో వదిలేసేయాలి. మళ్ళీ 3 ఫోటోస్. కంటిన్యూగా సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో ఇక్కడ లాస్ట్ 11 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.